আনিপুর মুকামর বন একটা ছোট বাচ্চা গত কালকে থাকিয়া নিখোঁজ, না নি? জি। গত কালকে থাকিয়া নিখোঁজ। নিশ্চয় আপনারা স্ক্রিনো ছোট বাচ্চার ফটো দেখতে পাইতরা। তো এই বাচ্চাটা কোন সময়, কোন টাইমে কিলা নিখোঁজ অইলো, পরে নিখোঁজ অওয়ার খবর তাইন পাইলা কিলা, ও সম্পূর্ণ দাদায় কইবা। হে কয়টার সময় থাকিয়া লাপাতা অইছে? সকালে মনে করেন 5টা, 5:30টায় হে মসজিদর লাগিয়া বার অইছে। আচ্ছা। তখন খালি মায়উ দেখছইন, আর কেউ না। তে আমি বাচ্চারে সকালে দেখছি না, আমি তো আই 9টা, 9:30টার সময় ভাত খাওয়াত। খাই আমি হুরুতা সব লইয়া ভাত খাই আর কি বাড়িত। আমরার ভাইর ছেলে, আমার ভাতিজা, কিন্তু তার বাবা ঘরো নাই, তার বাবা থাকইন বোম্বাই। তে আমি ঘরো আইছি ভাত খাইতাম 9টা, 9:30টার দিকে অইবো। আইয়া দেখছি ভাত খাওয়ার লাগিয়া বইছি, বইয়া আমি হুরুতা ডাকিছি, ডাকিয়ারলে তারে আর পাইছি না। না পাইয়া আমি ভাত না খাইয়া উঠিয়া তারে ডাকাডাকি করছি, করিয়া তো দেখা যায় নাই। তো কিছু বাইরেও খবর লইলাম যে কানো খেড়ে তুড়িত গেছে নি। ও যে নাই খবর আইছি, মানে পাইছি, ও নাই। এখন পর্যন্ত একটা মানষে যে দেখছইন কইয়া কইন না। আচ্ছা। আমার মানে ওটাও আপনারার গেছে কওয়া যে কেউ যদি কোনো জায়গায় দেখিয়া থাকইন, তে দয়া করিয়া আর কি। লোকাল থানা যোগাযোগ করছিলেন? জি, আমি থানাত আজকে যোগাযোগ করছি আর কি। রিপোর্ট করছেন? জি, রিপোর্ট করছি। আচ্ছা, ঠিক আছে। তো নিশ্চয় আপনারা যারা চলাচল কররা, কেউ যদি কোনো জায়গায় দেখিয়া থাকইন, আপনে লইয়া আওয়া লাগতো নায়, যে জায়গাত পাইবা, যেনো দেখবা, ওখান থাকিয়া নিচে দেওয়া স্ক্রিনো নম্বর আছে, স্ক্রিনো নম্বর থাকি আপনে নম্বরটা লইলিবা, আর ফোনর মাধ্যমে ভাইর লগে যোগাযোগ করবা। আপনে যেখানো থাকবা, আপনার এতে যদি ছেলেটারে রাখতে গিয়া, জিও করতে গিয়া কোনো খরচ বর্চ হয় ইত্যাদি কোনো জিও হয়, এটাও তাইন বহন করবা। আর দয়া করি আপনারা ভিডিওটা বেশি করি শেয়ার করবা, কারণ কোন সময় কিতা হয় কওয়া যায় না। আমরা সবরও ভাতিজাইন আছইন, ভাইয়াইন আছইন, ভাইনাইন আছইন, সব কিছু আছইন, সবরও ছেলে মেয়ে আছইন। কার কোন সময় কোন ঘটনা ঘটবো কইতাম পারতাম না। ওলা আমরা একে অন্যরে হেল্প করাও লাগবো, একে অন্যরে সহযোগিতা করা লাগবো। আর আমরা সবে মিলিয়া সহযোগিতা করিয়া ও ছোট বাচ্চা ওটারে বার করিয়া তার বাবার কাছে পৌঁছাইয়া দিতাম, আমরা অখন চেষ্টা করতাম। তার কারণে ভিডিওটা বেশি বেশি করি শেয়ার করতা।